హలో ఎవ్రీవన్, వెల్కమ్ టు సెకండ్ సెట్ యూట్యూబ్ ఛానల్. నేను మీ ఎస్ఎస్. ఓకే, ఈరోజు వచ్చేసి మిక్సర్ అండ్ ఎలిగేషన్లో నుండి కొన్ని బేసిక్ మోడల్ లెక్కలు అయితే చేయబోతున్నాం. ఇది చాలా చాలా ఈజీ వేలో నేను అర్థమయ్యేటట్టు మీకు చెప్పే ప్రయత్నం అయితే చేస్తాను. ఫస్ట్ క్వశ్చన్ వచ్చేసి 63 లీటర్ల మిశ్రమంలో పాలు మరియు నీళ్లు ఉంటాయట. అది 7:2 రేషియోలో ఉంటాయి. అయితే ఈ నిష్పత్తిలో మనం ఎంత నీరు కలిపితే 7:4 అవుతుందంట. ఓకే, ఒకసారి అర్థం చేసుకునే ప్రయత్నం చేయండి. ఫస్ట్ 7:2 ఉండేనంట. అయితే మనం కొంత నీరు కలిపితే అది 7:4కు కావాలంట. ఎంత నీరు కలపాలంట అదే 7:4. ఓకే, ఇక్కడ అర్థం చేసుకునే ప్రయత్నం చేయండి. ఇది చాలా చాలా ఈజీ. మొత్తం ఎంత అన్నాడు? 63. మొత్తం ఎంత ఇక్కడ మనకు రేషియో ప్రకారం 9 = 63. ఓకే, అయితే మన ఏమన్నాడు? ఎంత నీరు కలపాలన్నాడు. ఇది మిల్క్, ఇది వాటర్ కదా. మిల్క్ కలపలే కాబట్టి 7 సమానంగా ఉన్నాయి. ఓకే, అయితే వాటర్ కలిపినాం కాబట్టి 2 ఉంటే 4 అయింది. అంటే 2 కలిపినాం. ఓకే, 9 = 63. అయితే 2 = ఎంత? 1 = 7 వస్తుంది. అంటే 2 = 14 అన్నట్టు. అంటే 14 లీటర్లు కలపాలి. ఆన్సర్ వచ్చేసి 14 లీటర్స్ కలపాలి. ఇది మిక్సర్ ప్రాబ్లమ్స్ అండి. ఇవన్నీ నేను ఎలిగేషన్ తర్వాత చెప్తాను. ఇది అన్ని మిక్సర్ ప్రాబ్లమ్స్. ఓకే, అర్థం కాకుంటే సెకండ్ క్వశ్చన్ చేస్తా, అది అర్థమయ్యేటట్టు మీకు అనిపిస్తుంది. నెక్స్ట్ సెకండ్ క్వశ్చన్ వచ్చేసి ఇక్కడ చూడండి. 9 లీటర్ల మిశ్రమంలో పాలు మరియు నీళ్లు 9:5 రేషియోలో ఉంటాయంట. అయితే ఈ నిష్పత్తిలో మనం ఎంత నీరు కలిపితే 3:4కి అవుతుందంట. అంటే 3:4 నిష్పత్తి కావడానికి ఎంత నీళ్ళు కలపాలని అంటాను. అంటే ఇక్కడ మనకి ఏమి ఇచ్చిండు? ఫస్ట్ మిల్క్, తర్వాత వచ్చేసి వాటర్. మిల్క్ వాటర్ రేషియో ఎంత ఇచ్చిండు? 9:5. ఓకే, 9:5 ఇచ్చిండా? ఓకే, మొత్తం లీటర్లు ఎన్ని ఇచ్చిండు అంటే 39. ఈ 9:5లో 39 లీటర్లు ఉన్నాయి అన్నట్టు. 39 లీటర్లలో 9:5 రేషియోలు ఉన్నాయి అన్నట్టు. అంటే మొత్తం ఎంత? 14 = 39. ఓకే, 14 = 39. ఓకే, అయితే మనకు 3:4 రేషియోలో కావాలి. ఏం కలిపితే? నీళ్ళే కలపాలి. చూడండి, ఇక్కడ నీళ్ళే కలపాలి అంటే వాటరే కలపాలి కాబట్టి మిల్క్ ఎందుకు చేంజ్ అయింది? 9 ఉండే 3 ఎందుకు అయింది? మిల్క్ చేంజ్ కాలే కాబట్టి మిల్క్ని యథాతథంగా ఉంచుకోవాలి. అంటే 9 ఉంటే ఇక్కడ 9 చేసుకోవాలి. అంటే 9 చేసుకోవాలంటే ఎంత? దీంతో ఇంటి చేయాలి, దీన్ని 3తో ఇంటి చేయాలి. మొత్తాన్ని చేసినామనుకో 9 ఎంత? 12. ఓకే, అయితే మనకు వాటర్ కలిపినాం కాబట్టి వాటర్ ఎంత కలిపినాం? 5:5 ఉండే 12 కలిపినాం. అంటే ఎంత? 7 కలిపినామా? ఓకే, అంటే 7 = ఎంత? 39/2 అన్నట్టు. ఇప్పుడు దీన్ని బై 2 చేసి దీన్ని బై 2 చేస్తే 7 వస్తుంది కదా. అంటే 7 = 39/2. అంటే 39/2 లీటర్స్ మనం వాటర్ కలపాలి. ఇది ఆన్సర్. ఓకే, 39/2 అంటే ఎంత వస్తుంది? 19 పాయింట్ సంథింగ్ వస్తుంది. 19.5 లీటర్స్ కలపాలి. ఓకే, నెక్స్ట్ వచ్చేసి నెక్స్ట్ లెక్క. ఇది ఒకసారి చేయండి మీరు. ఓకే, టైం ఇస్తా. ఈజీగానే ఉంటుంది, నో ప్రాబ్లం. ఓకే, 65 లీటర్ల మిశ్రమంలో పాలు నీళ్లు 5:1 నిష్పత్తిలో ఉంటాయి. అయితే ఈ నిష్పత్తిలో మనం ఎంత నీరు కలిపితే 5:3 అవుతాయి అంట. ఓకే, మిల్క్ ఇక్కడ రాసుకోవాలి. మిల్క్ అండ్ వాటర్ ఈ 5:1 ఉండే ఎంత అయింది? 5:3 అయింది. అంటే ఈ ఫస్ట్ మిశ్రమం ఎంత? 6 అంతే కదా. 5 + 1 6 = 66. అంటే 1 part = 11. చేసుకున్నాం. మనకి ఇక్కడ ఏమన్నాడు? ఓన్లీ నీళ్ళే కలుపుతాళ్ళు. అంటే నీళ్ళే కలుపుతారు, మిల్క్ కలుపుతలేదు కదా. మిల్క్ సమానంగా ఉంచుకోవాలి. ఆల్రెడీ సమానంగానే ఉన్నది. తర్వాత వాటర్నే కలిపిల్లు. ఎంత కలిపిల్లు? 2 కలిపిల్లు. అంటే 1 = 11, 2 = 22 లీటర్స్. ఆన్సర్ 20 లీటర్స్ వాటర్ కలపాలి 5:3 కావడానికి.
ఓకే, ఈజీ మెథడ్ అండి, ఈజీగా చేసుకోవచ్చు ఈ మిక్చర్ ప్రాబ్లమ్స్. నెక్స్ట్ ఓకే 42, ఇది క్వశ్చన్ వచ్చేసి ఇంపార్టెంట్. ఓకే, 42 లీటర్ల మిశ్రమంలో పాలు నీళ్ళు ఉంటాయట. ఎగ్జాక్ట్లీ, ఒకసారి పెన్ చేంజ్ చేద్దాం ఒక్క నిమిషం. ట్రాక్టివ్ గోయింగ్ టు దిస్. ఓకే మిల్క్ అండ్ వాటర్. ఓకే, ఎంత రేషియోలో ఉన్నాయి? 9:5. టోటల్ ఎంత ఇచ్చిండు? 42. అంటే 9:5 అంటే ఎంత? 14 = 42. అంటే 1 = 3. అంతే కదా, 1 = 3 వచ్చింది మనకు. నెక్స్ట్ ఏం కావాలి? 3:4 కావాలంట. ఇక్కడ 3:4 కావాలంట. అయితే మనం ఏం కలపాలి? ఓన్లీ నీళ్ళే కలపాలి. ఓకే, నీళ్ళే కలపాలి కాబట్టి మిల్క్ ఎందుకు పెరిగింది? మిల్క్ ఎందుకు చేంజ్ అయింది? చేంజ్ కావద్దు. అంటే దీన్ని మొత్తాన్ని ఈ 9 చేసుకోవాలంటే దీన్ని 3తో ఇంటూ చేసినాం అనుకో, 9:12. ఓకే ఇప్పుడు ఎంత కలిసిందిరా? 7 కలిసింది, అంతే కదా. 7 = 7 × 21, అంటే 21 లీటర్స్ ఈజ్ ద ఆన్సర్. ఓకే, అర్థమైంది అనుకుంటా. 21 లీటర్ వాటర్ కలపాలి. 9:5 రేషియోలో ఉన్న మిశ్రమంకి 3:4లోకి మార్చుకోవాలంటే 21 లీటర్స్ వాటర్ని అయితే కలపాలి. ఓకే, నెక్స్ట్ లెక్క చేసే ప్రయత్నం చేద్దాం. ఓకే, ఇక్కడ చూడండి, 44 లీటర్ల మిశ్రమంలో పాలు నీళ్ళు ఉంటాయట. ఎంత? 6:5. మిల్క్ అండ్ వాటర్ ఎంత? 6:5. అర్థమైందా? 6:5. అయితే ఈ నిష్పత్తిలో మనం ఎంత నీరు కలపాలి? 2:3 నిష్పత్తి రావడానికి, అంటే 2:3 నిష్పత్తి రావాలంట. ఓకే, అయితే మనం ఎంత నీళ్ళే కలపాలి? ఓకే, మొత్తం ఎంత? 44. అంటే ఇక్కడ మొత్తం ఎంత? 11 = 44. ఓకే, 11 = 44, 1 = 4 వస్తుంది. ఓకే, ఇది పక్క పెట్టుకుందాం. తర్వాత ఏమన్నాడు? ఓన్లీ నీళ్ళే కలపాలంట. ఓకే, నీళ్ళే కలపాలి కాబట్టి ఇది మిల్క్ ఎందుకు చేంజ్ అవుతుంది? మిల్క్ చేంజ్ కావద్దు అంటే వీటిని దేనితో ఇంటి చేయాలి? 6కు సమానం చేసుకోవాలి ఈ మిల్క్ని. అయితే దీన్ని 3తో ఇంటి చేసినాం అనుకో, 6, 9. ఓకే, 6:9 అయింది. ఓకే, ఇప్పుడు మిల్క్ సేమ్ కదా, 6 సేమ్. అయితే 5 లీటర్ల వాటర్ ఉండే, దానికి 9 అయింది. అంతే. ఎంత కలిపిల్లు? 4 కలిపిల్లు. 4 అంటే 1 = 4 అయింది అనుకో, 4 = 16. 16 లీటర్స్ వాటర్ అయితే మనం కలపాలి ఇక్కడ. ఓకే, నెక్స్ట్ 16 లీటర్స్ వాటర్ కలిపితే ఈ 2:3 రేషియోలో అయితే అవుతుంది. ఓకే, నెక్స్ట్ లెక్క వచ్చేసి ఓకే ఇక్కడ చూడండి ఒకసారి. 200 లీటర్ల మిశ్రమంలో పాలు మరియు నీళ్ళు 7:3 నిష్పత్తిలో ఉన్నాయి. దానికి కొంత పాలు కలిపిన తర్వాత ఫలిత మిశ్రమంలో పాలు మరియు నీటి నిష్పత్తి 7:1 అవుతుంది. అయితే దాన్ని జోడించిన పాల పరిమాణం ఎంత అంటాను. ఓకే, కొంచెం ఇంగ్లీష్లో ట్రై చేద్దాం ఒకసారి. 200 లీటర్స్ ఆఫ్ మిక్చర్ కంటైన్స్ మిల్క్ అండ్ వాటర్ in the ratio 17:3. After the addition of some milk to it, the ratio becomes 7:1. The quantity of milk added to it was అదే. అయితే మొత్తం మనం 17:3. ఇది మిల్క్, ఇది వాటర్. కొంచెం ఒక్క నిమిషం, మీకు క్వశ్చన్ అర్థమైంది అనుకుంటా. ఇక్కడ మిల్క్ అండ్ వాటర్ రేషియో తీసుకుందాం. ఎంత? 17:3. ఫలితం ఎంత రావాలి? 7:1. అయితే మనం ఇంతకుముందు దాకా మనం ఓన్లీ వాటర్నే కలుపుకుంటూ వచ్చినాం అయితే జరిగింది. ఇక్కడ మాత్రం పాలు కలిపిండండి, పాలే కలిపిండు ఓన్లీ, అంటే పాలు ఇది కలిపిండు. ఓకే, అయితే పాలు కలిపిండు కాబట్టి వాటర్ ఎందుకు చేంజ్ అయింది? వాటర్ చేంజ్ కావద్దు కాబట్టి 3 ఉండేది, దీన్ని 3 చేసుకోవాలంటే దీన్ని ఇంటూ 3 చేయాలి. మొత్తం ఇంటూ 3 చేసినాం అనుకో, 7 × 3 = 21, 3. వాటర్ అయితే సేమ్ ఉందిగా, 3 ఉంటే 3 అనే ఉంది. ఓకే, అయితే ఎంత మిల్క్ కలిపిండు ఇక్కడ? ఎంత మిల్క్ కలిపిండు అంటే 17 అంటే 4 మిల్క్ కలిపిండు, 4 parts ఆఫ్ మిల్క్ కలిపిండు. ఓకే, మనకు 1 part వాల్యూ తెలవాలి. 1 part వాల్యూ తెలవాలంటే మనకు టోటల్ మిశ్రమం ఇక్కడ ఇచ్చిన 200 దీనికి సమానం. 17 + 3కి అంటే 20 = 200, 1 = 10. ఓకే, అంటే 4 ఇక్కడ 4 కదా, ఈ 4 కలిపిండు కదా, అంటే 4 = 40 లీటర్స్ ఈజ్ ద ఆన్సర్.
ఓకే, ఇంకా మన క్వశ్చన్ ఇక్కడ క్వశ్చన్ వచ్చేసి 60 లీటర్ల మిశ్రమంలో పాలు మరియు నీళ్ళు 2:1 ఉంటంట. అంటే మిల్క్ అండ్ వాటర్ ఎంత 2:1 రేషియోలు ఉన్నాయంట. అయితే ఇందులో మనం ఎంత నీరు కలిపితే అది 1:2 అవుతుంది. 1:2 అవుతుంది. ఎంత నీళ్లు కలిపితే, ఇక్కడ ఇంత నీళ్లు కలిపితే. ఓకే, ఇప్పుడు నీళ్లు కలిపినాం కాబట్టి ఇగో ఇక్కడ నీళ్లు కలిపినాం. కానీ మిల్క్ ఎందుకు చేంజ్ అయింది? మిల్క్ చేంజ్ కావద్దు, అందుకే దీన్ని మనం 2:2 చేద్దాం. ఎందుకంటే మిల్క్ సమానం చేసుకోవాలి. అంటే 2:4. ఓకే, 2:4 మిల్క్ సమానం చేసుకున్నాం కాబట్టి ఇక్కడ వాటర్ ఎంత కలిపినాం? 3 కలిపినాం. 1 ఉండే 4 ఏంటంటే 3 కలిపినాం. 3 పార్ట్స్ వాల్యూ మనకు తెలవాలి. ఇది క్వశ్చన్ మార్క్. అయితే దీన్ని తెలవాలంటే ఫస్ట్ మనకు లీటర్లు ఎంత ఇచ్చిండు, మొత్తం మిశ్రమం ఎంత ఇచ్చిండు? ఇక్కడ మనకు 60 ఇచ్చిండు. అంటే 60 మనకు రేషియోలో ఎంత వచ్చింది? 3 = 60. అరే ఇది 3 ఇక్కడ కూడా 60 వచ్చింది. అంటే 60 లీటర్లు కలిపితే మనకి వస్తుంది ఏంటిది? 1:2 రేషియో వస్తుంది. అంటే ఆన్సర్ వచ్చేసి 60 లీటర్స్ అయితే కలపాలి, 60 లీటర్లు కలపాలి. ఓకే, ఇలాంటి మంచి మంచి వీడియోస్ కోసం ప్లీజ్ డూ సబ్స్క్రైబ్. వీడియో లాస్ట్ వరకు చూసినందుకు చాలా చాలా థ్యాంక్స్. ఓకే, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. వెళ్ళే ముందు సబ్స్క్రైబ్ అయితే చేయడం అయితే మర్చిపోకండి. థ్యాంక్ యూ.